กำลังย่างไปเฮือนดีพี่น้อง มาแต่บ้านเฮานี่ บ้านใหญ่นี่ทางนี้ นี่ แต่บ้านใหญ่นี่ ออกไปเฮือนดี อยู่อันท่งไฮ่ท่งนาเนาะ โอ้ย ฮ้อน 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 พักก่อน ย่างมาคนเดียว เพราะว่าช่วงนี้บ่ค่อยมีคนปานใดเนาะ เขาก็อยู่ไฮ่อยู่นาเขา นี่ มีแต่คนฝาก อันนี้นั่นคือว่าฝากไปกินทานเด้อ มีข้าวสารและเงินเนาะ หมู่ไปกินทานหรือว่าไปทำบุญนำเพิ่นผู้ล้มหายตายไปนั่นแหละเนาะ อันนี้ก็คือแม่เฒ่าหยัง แม่เฒ่า คือว่าแม่เฒ่าหยัง อุ่นบ่ แม่เฒ่าหยังนี่แหละ เพิ่นเสียชีวิตด้วยโรคชราของเพิ่น ผู้อยู่ไฮ่อยู่นาพู้น บ้านน้อยพู้น โอ้ อยู่บ้านน้อยอะนะ อยู่กลางๆ กันนะ อันนี้บ้านใหญ่ ยังบ่มีหมู่ บ่มีหมู่ก็เลยย่างไปผู้เดียวมานี่ ไปกินทาน คนฝากไปนำนี่ มานำทางก็ผู้นั้นฝากผู้นี้ฝากอยู่เนาะ ก็ฝากไปกินทาน ผู้ลางคนเพิ่นก็ยากเวียก ลงไฮ่ลงนาแล้วก็บ่ได้ไป ก็เห็นคนมาเพิ่นก็ฝากนำ เฮ้ย ย่างต่อพี่น้องเอ้ย ยังบ่ฮอด มันบ่มีหมู่ เอ้ย ฮ้อน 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 ย่างตามท่งไป ลัดท่งไปเลย เพราะว่าเพิ่นอยู่ท่งนาอยู่แล้ว เฮือนผู้เพิ่นเสียน่ะก็ เพิ่นนอนนาประจำ เพิ่นอยู่ท่งไฮ่ท่งนา ก็เพิ่นเสียอยู่ไฮ่อยู่นาบาดนี่ ก็คบงันกันอยู่ท่งไฮ่ท่งนาแหละเนาะ ก็ทางเฮาก็ย่างลัดท่งมา บ้านต่อบ้าน ก็บ่ไกลกันปานใดดอก เดียวเห็นฮะ แต่ว่ามันก็อยู่ มันแปนไกลอยู่ แต่ว่าเฮาก็เดียวเห็นอยู่ เพราะมันแปนเนาะ ลัดท่งมาเลย ไปเฮือนดีพี่น้องเอ้ย ไปเฮือนดีผีตาย ไปส่งสการเพิ่น จักเพิ่นคนแบบว่า ฝากเพิ่นคนบ้านใหญ่ แต่ว่าเพิ่นมานอนอยู่นาเพิ่นแถวบ้านน้อยหั้นนะ แต่ว่าเพิ่นส่งสการนี่ จักเพิ่นสิส่งบ้านใหญ่ หรือว่าเพิ่นสิส่งบ้านน้อยเนาะ ถ้าส่งบ้านใหญ่มันก็สิลำบาก เพราะว่ายามนี้นั่น มันบ่มีทางรถ เพราะว่าเพิ่นเฮ็ดไฮ่เฮ็ดนา ลงหว่านข้าวนี่เบิ่งแน่นี่ เพิ่นหว่านข้าวหว่านแบบนี้เด้ บัดนี้มันบ่มีทางรถที่ว่าสิแก่ศพไปบ้านใหญ่ มันมีแต่ทางรถเข้าบ้านน้อย แต่ว่าจักเพิ่นสิไปส่งสการอยู่บ้านใด ลางเทื่อเพิ่นอาจจะไปส่งอยู่บ้านน้อย บ้านโคกป่าหวายนี่ก็มีเนาะ เพราะว่ามันมีทางรถเข้าไปเด้ เพราะว่านาเพิ่นอยู่ทางบ้านน้อย แต่คนน่ะคนบ้านใหญ่เนาะ โอเคซะพี่น้องเอ้ย เดี๋ยวจะไปแล้วก็สิถ่ายทำอันให้เบิ่งนำเนาะ อีกของประเพณีทางลาวเฮา อันนี้คือไปกินทานเด้อพี่น้อง ไปกินทาน มีข้าวแล้วก็เงินเนาะ โอเค ได้เวลาแล้วพี่น้อง บัดนี้ มาส่งสการแม่เฒ่า อยู่บ้านโคกป่าหวาย อยู่ไฮ่อยู่นา ออกมาอยู่นามานี่ ไปอยู่เถียงนานี่นะ เพิ่นก็บ่ได้เอาไปปราสาทดอก เพิ่นมาส่งอยู่นา เพิ่นอยู่ไฮ่นา เอาไว้นาเลย เพราะว่าการที่ไปปราสาทมันไปยากเนาะ ข้ามไปพุ้นก็ข้ามท่งบาดนี่ เอ้ย อยู่เถียงไฮ่เถียงนาเพิ่นนี่พี่น้องเอ้ยนี่ อยู่วัดอยู่วา ใหญ่ก็มาเวียกเพิ่นคือเก่า ใช่ อันนี้กล่องบังเพิ่นบ่ เอาไปอยู่บ่ เอ้า ก็ไปบังอยู่บังนี่ แม่นบ่ บ่เนาะ ไปรับนี่บ่ ก็ไปบังอยู่บัง พวกเงาเขาแล้ว แม่นบ่ มาหยาดตัวนี้ เออ นี่แหละเครื่องบัง อันนี้แหละ บ่แม่นเด้อหมอนตัวนี้ แม่นแต่ตัวนี้ได้ ผ้าก็แม่นบ่ผ้า แม่นค่ะ แม่นเพิ่นมัด เออ หมอนน่ะบ่แม่นเนาะ อ๋อ ได้ของบังเพิ่น ไปไว้ฮ่มไม้เพิ่นไป นี่กำลังมันผิดนะ หว่านกระตอกบ่ พี่มาโหอยู่พี่ ได้เคลื่อนศพออกแล้ว เพิ่นบ่ได้ใส่รถใส่หยัง เพราะว่าเอาออกไปไฮ่นานี่ ใกล้ๆ นี่ ไฮ่นาเนาะ หามไปแบบนี้ หามออกไปไฮ่นา เขาสิออกไปป่าช้ามันก็ยาก มันบ่มีรถ มันข้ามทุ่งข้ามนั่นไป ผู้หว่านกระต๊อบก็หว่านบ่ทันบ่ บ่ทัน หว่านกระต๊อบจะเด้งดึง ได้ขัวแล้วเนาะ พุ้น อันนั้นว่าใส่เกียร์สองบ่ เด้อ ใส่เกียร์สามวับวับไป เอาไว้ให้แล้ว บังเหงาขามมา ใส่ดิ กล่องบังก็ไปอีกแล้ว เออ ละหว่านบ่ทันกระต๊อบก็บ่ ไวโพด เอาไปหว่านบาดนี้ ไปหว่าน ไปหว่าน มาฮอดเลย ของบังห้วยนี้ มาหานาแล้วก็อยู่นาเลย เขาพรนั่นน่ะวะ เขาพร ข้ามันแซวเนาะ สาวเซลติ ย่าง เพราะว่าเฮาก็ ทางบ้านเฮาก็มีแบบนี้เนาะ มีมาเนาะ เขาใช้รถ แม่นเขาเว้ากันว่าออกก่อน คนได้ชินนำกันเด้อ หนึ่ง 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 แม่ แม่ ไปเลย ไปเลย โอ้ย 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 ว่าอยู่ไฮ่อยู่นาเราเลย เพราะว่าการที่ไปส่งเพิ่นกะไปยาก มาฮอดก็กำลังสิเอาขึ้นของพ่อเพิ่น ไฮ่นาเพิ่นก็เลยไถหุดเบิ่งนี่ ยังขาวกระโตนอยู่ ทางนี้บ่ค่อยมีฝนปานใด เป็นนาโนน คนก็บ่ค่อยหลายปานใดพี่น้อง เพราะว่ามันอยู่ ท่งไฮ่ท่งนาเนาะ ยามเวียกยามงาน ยามท่งไฮ่ท่งนา ผู้อยู่ไกลเพิ่นก็บ่ได้มา ก็สิว่านาก็เถียงนาเพิ่นอยู่ ออกมานี่บ่ได้ไกล เออ ลักมุ่งเพิ่น ลองรถบัดนี้ ลักมุ่งก็จะใส่ตอกนะ ชีวิตเราถึงยาก เออ เอาขาลงมุ่งก่อน ก็จริงขาลงมุ่งก่อน ใส่อยู่ไฮ่นาเราเลย นาเราก็ทันได้ลงไปนี่ ไถพุ้น พุ้นกะบ้านโคกใหญ่ บ่ไกล เดี๋ยวเห็นมันกะออกไฮ่ออกนานี่ บ้านโคกใหญ่ อันนี้อยู่กลางเนาะ เราอยู่คนบ้านโคกใหญ่แหละ แต่เพิ่นมาอยู่ทางนา นาอยู่ทางบ้านโคกน้อย ก็เลยเอามาถิ่มอยู่นาเราเอง เพราะว่าไปป่าช้าทางบ้านน้อยกะช่วงนี้มันกะยาก ทางบ่มีทาง เพราะว่าเขาเฮ็ดไฮ่เฮ็ดนาตัน แล้วกะไปทางบ้านโคกใหญ่กะเพิ่นเฮ็ดไฮ่เฮ็ดนาเลยเนาะ เขาอ้อมพั่วอ้อมขัง แล้วกะเลยบ่ได้ไป มีแต่เอาไว้อยู่นาผู้เกี่ยวเอง สั่นแหละน้อย กำลังสิ ตั้งหมู่เอยองเพิ่น ญาติพี่น้องก็บ่ค่อยหลายปานใดเนาะ ถ้าเป็นยามแลงก็คือสิหลายกว่านี้อยู่ อันนี้บ่หลายปานใด มีลม ลมห้วยๆ บาด ง่ายง่ายเว้ย ง่ายง่ายเนาะ มันกลัวมันถ่ายแม่นนะ พระเจ้าที่มันถ่ายหน้าง่ายหน่อย พี่น้องญาติลูกหลานกำลังเอาฟืนน้อยมาส่งลาวขึ้นสวรรค์เนาะ มาวางเพลิง ใช่ กำลังตั้งหม้อเมรุอยู่ เอ้ย ลมห้วยๆ เด้อพี่น้อง มา ลมมาเลย ตอนนี้ก็บ่ายโมง ย่านว่าฟ้าฝนเนาะ ยามนี้ก็เอามาไวแหน่ แต่ปกติก็พุ้นแหละ 2 โมง 3 โมง แต่อันนี้มาบ่ายโมง บ่ายโมง บ่าย 2 โมง 2 โมงยัง บ่ายโมงนี่แหละ ย่านฝนตกฝนลงยามนี้นะ คนสองบ้าน เบิ่งเฉลี่ยแล้วก็บ้านโคกป่าหวายอยากหลายกว่าเนาะ เพราะว่าลาวก็มาอยู่ทางบ้านโคกป่าหวาย คนบ้านใหญ่แหละมาอยู่นาทางบ้านโคกป่าหวายพี้ อันนี้เครื่องของพี่น้องเอ้ย ได้หยังเนาะ ค่าไถ่ฮุดนี่นะ ค่าแถวไถ่ฮุดเบิดนี่ อันใหญ่เด้งกันเลยพุ่น ค่าไถ่ฮุด ไถ่ฮุดนี่แล้ว ค่าไถ่ฮุดนี่ เออ ก็หลายเติบอยู่ เราบ่ขาย คันเราบ่ขายนั่นก็อยู่หลายเติบเนาะ ไม่เป็นไรพุ่น พุ่นแล้ว ผู้ปล่อยว่านพุ่นแล้ว ว่านแซงขนุน คันนั้นเขาว่านพุ่นแล้ว เดี๋ยวก็ได้อยู่ร้อยปลาย บ่ไหม้ จุดทวนลม มหย่อนี่ โอ้ย เออ ใส่เบื้องนั่นน่ะ ใส่ข้างนี้ขึ้นมาทีนะ ชั่วโมงนี้ยันบ่อยู่ เออ ตายอยู่แล้วกกม่วงเนี่ย บ่เหลือ กกม่วงกกขาม เออ ตายแล้วงานนะ ต้นม่วงต้นขามเบิดละ เกิดประกาศได้ตู้เอ้ย บาดนี่ เบิดกรรมเบิดเวรเนี่ย เบิดทุกข์เบิดยากแล้วเจ้า มีแต่ผู้อยู่สู้ต่อไปบาดนี่ ผู้ไปเบิดซ่ำนี้ เขาบอกว่าตอนลาวเป็นนั่น ลาวบอกลูกเต้าลาวไว้ว่า อยากอยู่นา เอาไว้นาจ้ะ ลูกเพิ่นก็เลยเอาไว้อยู่นานี่เนาะ ตอนที่ลาวบ่สบายนั่นก็ตัวลาว ลาวรู้สึกว่าลาวบ่ไหวแล้วนะ บอกลูกว่าให้เอาไว้อยู่ไฮ่อยู่นาเด้อว่าซั่น ลูกเต้าก็เลยเอามาไว้อยู่นาลาวเอง อยู่เดิ่นนี่ เพราะว่าเพิ่นย้ายออกมานี่ก็ โอ้ย หลายปีแล้วเนาะ เพิ่นอยู่ไฮ่อยู่นา บางคนก็ลูกหลานรุ่นน้อยนี่ก็บ่ฮู้จักลาวพู้นแหละ เพราะว่าลาวออกมานาแล้ว ลาวก็บ่ได้เข้าบ้านเข้าเมืองเนาะ บ่ได้อยู่แต่ไฮ่แต่นานะ บ่ได้เข้าสังคมบ้านเมืองหมู่ โอเคพี่น้อง ไป ยังแต่พวกแก้วพวกเขยเพิ่น ยังแต่พวกลูกพวกหลานญาติพี่น้องเพิ่น เพิ่นเฝ้าเพิ่นเบิ่งอยู่บาดนี้ ทางเฮาแล้วก็เมือ ชาวบ้านชาวเมืองก็ถือว่าพากันกลับแล้วบาดเนาะ อ้าย กลับบาดนี้ หลังจากแล้วเวียกแล้วงาน มาส่งสการเพิ่นนี่ เฮือนเพิ่น นาเพิ่น วางเพลิงเรียบร้อย พากันข้ามท่งแซวเมือบาดนี้ บ้านใหญ่ คนบ้านใหญ่ก็มาบ่หลายปานใด โอ้ พุ้นกะ คนเด้อ ห้าคน พี่กะสามคน โอ้ แดด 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 พี่น้องเอ้ย แดดคัก แดดฮ้อนคือฝนสิตกนี่ ปกติกะส่ำนี้กะเพิ่นกะบ่ได้เอาไป ยังบ่ได้เอาลงป่าเนาะ ถ้าเป็นยามแล้งหรือว่ายาม อันบ่แม่นยามฝน แต่นี่เป็นยามฟ้ายามฝน เพิ่นย้านฝนตกฝนริน ก็เลยเอาไปไวแน่ เฮาก็ได้กลับไว อ๋อ บ้านใหญ่ บ้านใหญ่ทางนั้น บ้านใหญ่ก็มาบ่หลาย บ้านน้อยก็มาบ่หลายปานใดงานนี่ เพราะว่าคนก็อยู่ไฮ่อยู่นา อยู่ฮั้วอยู่สวนเนาะ ผู้ทั้งบางครอบบางครัวเพิ่นก็ดำไฮ่ดำนา บางครอบบางครัวเพิ่นก็มายาก มาไกล ทางรถบ่มี ถ้าว่ายามแล้งก็คนก็คือสิหลาย อันนี้สองบ้านได้นี่นะ สองบ้านก็คนก็บ่ได้หลายปานใด กับเพิ่นก็เอาไว้อยู่ไฮ่อยู่นาแน่เนาะ เพิ่นวางเพลิงอยู่ท่งไฮ่ท่งนาเลย เพิ่นอยากอยู่นาเพิ่น เพิ่นสั่งลูกสั่งหลานไว้ เวลาเพิ่นเสียเพิ่นหยังแหละ อยากอยู่นาเพิ่นว่า เขาก็เลยเอาไว้นา โอเคสะพี่น้องเนาะ น้องใหญ่ก็มาถ่ายทำประเพณีอยู่ทางลาวเฮา การที่ว่าไปส่งสการบ่ หรือว่าเป็นงานบุญบ่ งานหั้นงานนี่เนาะ บางเทื่อบางมื้อก็ลุงใหญ่ก็ไปหาปูหาปลา เฮ็ดต้นเฮ็ดลี เฮ็ดข้าวเฮ็ดน้ำอยู่นำไฮ่นำนานำฮั้วนำสวนนี่แหละ ถ่ายไปเรื่อยๆ พี่น้อง อ้าว มีแต่ข้าวนาหว่านพี่น้องเอ้ย มาทางนี้ก็นาหว่านหลายหลายเนาะ เฮ็ดนาหว่านขนาด บ่ว่าแต่อยู่ทางใด เพราะว่าปีนี้น้ำมันแพงนี่นะ น้ำมันแพงก็พากันเฮ็ดนาหว่านหลายหลาย มันก็ประหยัด ประหยัด แต่ว่าก็ผลที่ได้ผลตอบแทนก็บ่ฮู้แหละเนาะ แล้วแต่ผู้สิเฮ็ด โอเคสะพี่น้องเนาะ มาบ้านเมือซองก่อน ก็พักเมือผ่อนก่อนบัดนี้ บ่ายโมง บ่าย 2 บ่าย 2 กว่าๆ แหละ